งานหลวงงานละ บ่ค่อยได้พัก หลายๆ คนโทรหา หลับกา ตึงบ่ได้หลับ ปี้น้องต้านผู้ฟัง ตื่นเจ๊า ตี 4 ตื่นแล้ว ไปทำภารกิจอันนั้นนี่นี่ ถ้าบ่ไปก็ทำอันนั้นทำอันนี้อยู่ตี้บ้านเนี่ย ปี้น้องต้านผู้ฟัง โอกาสเวลาจะว่างๆ นี่บ่ค่อยมี ต้องทำนั้นทำนี้ ในช่วงเนี้ยมันก็จะมีก๋านอบรม มีก๋านประชุม และก็ไปแนะนำหื้อหมู่บ้านต้นกล้า หมู่บ้านตี้เตรียมความพร้อม จะเดินทางไปรับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดินในปี๋ 2568 ก็น้อมนำพระราชดำรัสของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ซึ่งในขณะนั้นน่ะ เมื่อปี๋ 2554 นะ ต้านได้มีพระราชดำรัสต่อนายกรัฐมนตรี เกี่ยวกับเรื่องยาเสพติด เนื่องในวันเฉลิมพระชนมพรรษาตี้ศาลาดุสิต สวนจิตรลดา พระองค์เปิ้นตรัสว่า ข้าพเจ้าอยากขอความร่วมมืออย่างจริงจังจากรัฐบาลในสมัยนั้น ทั้ง และก็คนทั่วประเทศ คือจ้วยกั๋นแก้ไขปัญหายาเสพติด ตี้บ่อนทำลายสังคมมาเป๋นเวลาเมิน นับวันนับจะรุนแรงขึ้น ในปี๋นั้นน่ะ ปี้น้องต้านผู้ฟัง พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 ต้านทรงอุตส่าห์อาบเหงื่อต่างน้ำ และก็ได้ตั้งโครงก๋านหลวงขึ้นมาเปื้อแก้ไข หื้อจาวไทยบนภูเขาเนี่ย ได้หันมาปลูกพืชผักสวนครัว แตน ฝิ่นเนาะ เป๋นพืชเมืองหนาว ซึ่งทำรายได้หื้อปี้น้องจาวเขานี่ดีขนาด พระองค์เปิ้นก็บอกว่าเปิ้นเบาใจ๋ ตี้แต่ก่อนเนี่ย จาวบนดอยบนเขาเนี่ยเปิ้นจะปลูกฝิ่นกั๋น ต่อมาเปิ้นหันไปปลูกพืชผักสวนครัว โดยน้อมนำเอาพระราชดำริของบาทสมเด็จเจ้าอยู่หัวรัชกาลตี้ 9 ไปใจ๊ทางด้านเศรษฐกิจพอเพียง ก็เลยทำหื้อจาวบ้านนั้นเบาบางลง มาปัจจุบันเนี่ย ในบ้านเฮาหาบ่มี มันมาจากตี้อื่น และทุกปี๋ ปี้น้องต้านผู้ฟัง อย่างปี๋เนี้ย ในช่วงเดือนสิงหา ต๋อนนี้ยังบ่ได้โปรดเกล้าลงมาเตื้อ ว่าเปิ้นจะกำหนดหื้อเข้าเฝ้าวันไหน ก็จะนำหมู่บ้านต้นกล้าตี้พร้อมจะเป๋นหมู่บ้านกองทุนแม่ของแผ่นดิน ไปรับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน ซึ่งในปี๋ตี้ผ่านมานั้น พระบาทสมเด็จเจ้าอยู่หัวรัชกาลตี้ 10 ได้เสด็จพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน แต่ในปี๋นี้ก็น่าจะเป๋นพระองค์นะ ปี้น้องต้านฟัง ยังรออยู่ รอเอกสารเปิ้นแจ้งลงมา อันนี้ก็เป๋นเรื่องของกองทุนแม่ของแผ่นดิน ตี้ว่าเป๋นประธานเครือข่ายจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ แล้วก็ในวันตี้ 13 เนี่ย ปี้น้องต้านผู้ฟัง ทุกอำเภอของจังหวัดเจียงใหม่ก็จะไปร่วมประชุมเครือข่ายระดับจังหวัด ก็จะมีอำเภอละสามคน มีผู้ประสานของสำนักงานพัฒนาชุมชนแต่ละอำเภอ แล้วก็มีประธาน แล้วก็รองประธาน หรือว่าประธานและเลขา หรือว่าประธานและเหรัญญิก คนใดคนนึ่ง ซึ่งเป๋นตั๋วแทนของเครือข่ายทุกอำเภอ ก็จะมาร่วมประชุมกั๋นตี้ข่วงสันก๋ำแปงนะ ป้อหลวงก็ผ่านไปผ่านมาก็บ่เกยแวะเข้าไปสักเตื้อ วันตี้ 13 นี้ก็จะไปปบปะกั๋นตี้หั้น อันนี้ก็มาแจ้งหื้อฮู้ว่า เอ๊ะ มันทำอะหยังจาใดอี้เนาะ ก็เป๋นตั๋วแทนของภาคเหนือต๋อนบน ก็จะเข้าไปเสริมบ้านตี้เปิ้นมีความพร้อม หมู่บ้านตี้มีความฮักความสามัคคี และเป๋นหมู่บ้านตี้ปลอดหรือห่างไก๋จากยาเสพติด เฮาก็จะเข้าไปเสริมไปจ้วย เปื้อหื้อบ้านนั้นอยู่ดีมีสุข ปี้น้องต้านผู้ฟัง โดยเฮาจะเน้นในก๋านส่งเสริมวัฒนธรรม ค้นหาภูมิปัญญาปื๊นบ้าน และร่วมกั๋นอนุรักษ์ขนบธรรมเนียมประเพณี ศิลปะวัฒนธรรม นะ สมบัติตี้ล้ำค่าตางวัฒนธรรม และยังผสมผสาน มีความสัมพันธ์กับความเจื้อ ค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสามัคคีหื้อเกิดขึ้นในสังคมนั้นๆ นะ คุณค่าตางปัญญาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นขนบธรรมเนียมประเพณี ถือว่าเป๋นเอกลักษณ์ในระดับสังคม จ๋นเป๋นตี้ยอมฮับของคนตังหลายเกือบจะทั่วโลก เมืองไทยเฮาเนี่ย เฮามีขนบธรรมเนียม มีประเพณี มีฮีตมีฮอย มาสมัยใดละ อย่างภูมิปัญญาปื๊นบ้านเนี่ย นักหนาปาป้านแต่ละหมู่บ้าน ปี้น้องต้านผู้ฟัง เฮาก็ค้นหา แล้วก็เอามาแสดงออก ก็เป๋นก๋านประชาสัมพันธ์ ก๋านท่องเที่ยวไปในตั๋ว จริยธรรมคุณธรรม ซึ่งเป๋นหัวใจ๋ของเฮาตังหลายเนี่ย ทำหื้อเกิดก๋านดำรงอยู่ได้ด้วยความสงบสุขของสังคมชุมชนหมู่บ้านนะ มาเมินแล้ว แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเริ่มจ๋างไป จ๋างไป จ๋างไป มันมีอะหยังบ่ฮู้เข้ามาป๋น มาสูน อันเนี้ยน่าเป๋นห่วง ตี้เฮาตังหลายจะต้องจ้วยกั๋น ปี้น้องต้านผู้ฟัง ฟื้นฟู แนะนำละอ่อนเยาวชนเข้าหาธรรมะ ตี้ไหนมีธรรมะ ปี้น้องต้านผู้ฟัง ตี้หั้นมีความเจริญ ทางด้านจิตใจ๋ และก็ร่างก๋าย เฮาสังเกตอย่างใดหื้อมันหัน หันนะ ก็คือก๋านหลับนอนเนี่ย ปี้น้องต้านฟังลองๆ ผ่อ ก่อนเฮาจะหลับ ไหว้พระก่อนนอน มันตึงบ่ฝันฮ้าย หน้าต๋าก็แจ่มใส ปี้น้องต้านผู้ฟัง ลองปฏิบัติผ่อเน่อ ก่อนจะนอนทุกคืน ถ้าเป๋นไปได้ต๋อนเจ๊า หรือต๋อนพลบค่ำนี่ ตรวจน้ำหื้อหน้อยนึ่ง หื้อเจ้ากรรมเจ้าเวร สะปะสะเปด อุทิศหื้อเปิ้น แล้วปัญหาต่างๆ ในครอบครัว รวมไปเถิงญาติ ญาติกา ปี้น้อง ลูกเต้าเหล่าหลาน มันจะลดน้อยลง มันจ้วยได้นะ ปี้น้องต้านปอง ลองนำผ่อ เฮาต้องมาร่วมกั๋นรณรงค์ก๋านพัฒนา พัฒนาคน พัฒนาตนเองนะ ต้องพัฒนาตนเอง ปี้น้องต้านผู้ฟัง และก็ปฏิบัติตน ทำหน้าตี้ไปต๋ามหน้าตี้ของใผของมัน บ่ดีไปล่วงละเมิด บ่ดีไปก้าวก่ายคนนั้นคนนี้ คุณธรรมจริยธรรมเนี่ย ปี้น้องต้านผู้ฟัง ก็คือก๋านนำเอาธรรมะ หรือวิถีพุทธ วิถีธรรมเข้าสู่จิตสู่ใจ๋ของเฮา แล้วก็ลูกเต้าเหล่าหลาน ในสังคมชุมชน นอกจากครอบครัวแล้ว เผื่อแผ่ไปเถิงคนอื่น ในยุคปัจจุบันเนี่ย ส่วนใหญ่จะไปนิยมทางด้านวัตถุนะ เพราะว่ามันเป๋นโลกแห่งก๋านพัฒนา สิ่งตี้เฮาจะละลืมบ่ได้ ต้องหมั่นอู้หมั่นเน้น ก็คือวัฒนธรรม คุณธรรม จริยธรรม จารีตฮีตฮอย ประเพณีอย่างต่างๆ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง จะต้องมีความเจื้อมั่นในตนเอง ต้องเจื้อมั่นในตนเอง ต้องหนักแน่น อย่าไปหูเบา ถ้าใผติดต๋ามข่าวเนี่ย คนตี้หูเบามักจะเสีย เสียสตางค์ มีนักเต้าใดก็เสียไปเต้าอั้น แล้วต่อมาภายหลัง ปี้น้องต้านผู้ฟัง ถ้าเฮาเสียไปตางตี้ถูกตี้ควรมันก็ดี ถ้าเฮาเสียไปแล้วมันบ่เกิดประโยชน์ จะได้ฮับความขุ่นมัวในจิตในใจ๋ของตนเอง เพราะฉะนั้นเวลาเฮาจะเจื้ออะหยังเนี่ย ก็เจื้อในสิ่งตี้ควรเจื้อ จะไปนับได้นับเจื้อไปเลย จะไปหูเบา หื้อมีความอดทนอดกลั้นต่อสิ่งตี้มันเกิดขึ้นกับเฮาในปัจจุบัน เป๋นวันเป๋นวัน หื้อมีความสนใจ๋ใฝ่ฮู้ มีความยินดี เมื่อหันคนอื่นเปิ้นมีความสุข มีความกึ๊ดริเริ่ม มีมารยาท และก็ความเสียสละ มีวินัยและตรงต่อเวลา มีเหตุและผล ฮับฟังความสำคัญของคนอื่นนะ ประก๋านตี้สำคัญนะ ปี้น้องต้านผู้ฟัง คนเฮาทุกคนเนี่ย ประก๋านแรกจะต้องมีก๋านพึ่งพาตนเอง จะต้องมีก๋านพึ่งพาตนเองเป๋นประก๋านแรก ก่อนตี้เฮาจะไปเปิ้งปาคนอื่น คนเฮาทุกคน ปี้น้องต้านผู้ฟัง มีความดีงามเหมือนกั๋น แต่บ่ใจ้ตึงหมด คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จะต้องมีข้อบกพร่องเป๋นธรรมดา คนเฮาทุกคนจะต้องยอมฮับ เพราะสิ่งตี้กล่าวมานี้คือคน รูบาอาจ๋ารย์ป้อหลวงนี่เปิ้นเกยว่าเกยสอน คนใดถ้ามันบ่ว่าหยังหื้อใผ มันบ่ใจ้คน มันบ่ใจ้คน เพราะฉะนั้นเฮาต้องฝึกใจ๋เฮา ปี้น้องต้านผู้ฟัง ใผจะว่าจาใดก็จ้าง ด่าง่าวก็จ้างเต๊อะ ด่าเซอะก็จ้างเขา อันนั้นตั๋วเฮาบ่ก้าวก่ายคนอื่น ทำต๋ามหน้าตี้ของตนเอง มันก็มีเกิดขึ้น ตบมือข้างเดียวมันบ่ดัง ใผว่าหยังมาก็ฟังเหีย ใค่หัวเหีย อันนี้ก็นำมาฝากเป๋นสาระในค่ำของคืนวันนี้ ก็เป๋นประจ๋ำทุกคืนวันพุธ คืนวันพุธ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม ยกเว้นมีภารกิจ บางทีมันไปตี้อื่นเนาะ ไปต่างจังหวัดพ่อง บ่ได้อยู่เข้ารายก๋าน จะอัดเทปก็บ่จ้าง อันนี้คือคนซื่อเนาะ อู้ซื่อๆ คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จะต้องฮู้จักบังคับตนเอง ถ้าใผป่อยต๋น ป่อยตั๋วไปต๋ามบุญต๋ามกรรม คนผู้นั้นย่อมจักหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ แต่บางอย่างเฮาบ่สามารถตี้ทำคนเดียวได้ ปี้น้องต้านผู้ฟัง พิจารณา นี่ฝากไว้ ผู้ใดมีจีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข จะอยู่เคียงคู่กับความตุ๊กข์บ่สุขสันต์ เหมือนดั่งโลกนี้ขาดเดือนกับตะวัน ย่อมมีแต่ความมืดมิดไร้ทิศทาง กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีและกรรมบ่ดี กำว่าจิตวิญญาณเนี่ย ปี้น้องต้านผู้ฟัง คือสิ่งตี้สิงอยู่ในร่างก๋ายของเฮา ก็คือตั๋วของเฮาเนี่ย ในขณะตี้เฮายังมีจีวิตอยู่ แต่ถ้าหากเมื่อใดวันไหน ตี้ทุกคนหรือว่าคนคนนั้นเสียจีวิตลง จิตวิญญาณก็จะต้องออกจากร่าง เที่ยวเร่ร่อนไปหาตี้เกิดใหม่ ทิ้งร่างตี้เกยอาศัยเป๋นซากศพ บ่มีใผต้องก๋าน บ่มีใผใค่ได้ ในตี้สุดเปิ้นเอาไปเผา เอาไปเผา เอาไปฝัง ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นดิน ก๋ายเป๋นปุ๋ย เปิ้นฮ้องว่าคืนสู่ธรรมชาติ ดังนั้นเรื่องของคนกับผีเนี่ย ปี้น้องต้านผู้ฟัง เรื่องของผีกับคนจึงหนีกั๋นบ่ป๊น สักวันใดวันนึ่ง คนก็จะก๋ายเป๋นผี ถ้าใผผู้ใดเมื่อยังมีจีวิตเป๋นคน ได้ทำบุญนักๆ แม้นว่าต๋ายไปเป๋นผี แถมบ่เมินก็จะได้เกิดมาเป๋นคน ตี้เฮาตังหลายมักจะได้ยินว่าวัฏสงสาร คือก๋านเวียนว่ายต๋ายเกิด เมื่อเกิดมาเป๋นคน กำว่าคนเฮาเนี่ย ปี้น้องต้านฟัง คนมนุษย์เฮาเนี่ย กิเลสมันตึงตวยมา กิเลสตัณหา มีหั้นสะปะในตั๋วของคนเฮาเนี่ย มีทุกคน มันจะตวยมา และก็อาศัยอยู่กับจิตใจ๋ของคนเฮาเนี่ยไปจ๋นต๋าย กำว่ากิเลสตัณหานี่นะ เพราะว่าอย่างทุกอย่างอะ ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้สมมุติ ทุกอย่างตึงวันเนี้ย เฮาทุกคนเนี่ยอยู่กับหัวขนในต๋นของต๋นเอง แล้วสมมุติว่าคนนั้นเป๋นอันนั้น คนนี้เป๋นอันนี้ มันเป๋นสิ่งตี้สมมุติ ด้วยเหตุเนี้ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ก็เลยกล่าวไว้ว่า กรรมดี กรรมบ่ดี กิเลสตัณหา อยู่ในตั๋วของคนเฮาทุกคน ปี้น้องต้านผู้ฟังนะ อยู่ในตั๋วของคนเฮานะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานีวิทยุของวัดฝายหินตั้งอยู่ตี้วัดฝายหิน ปี้น้องต้านผู้ฟัง ไปตางกาดต้นขะยอมไปเรื่อยๆ ต้านก็จะปะปะป้ายอยู่ขวามือ วัดฝายหิน ถ้ามีโอกาสมาตางในเมืองก็ไปแวะเยี่ยมชมวัดฝายหินได้ ก็เป๋นรายก๋านสาระสัพพะร้อยอันปันเรื่อง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ แถมต๋ำแหน่งนึ่ง รองประธานศูนย์ประสานงานเครือข่ายกองทุนแม่ของแผ่นดินแห่งชาติ ก็ลาหลายเตื้อละ เปิ้นบ่หื้อลา เปิ้นบ่หื้อลา ลายากแต๊ มาปบปะปี้น้องต้านผู้ฟัง ก็นำเอาสาระสัพพะ โดยได้ฮับความเมตต๋าจากต้านผู้อำนวยการสถานี หลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี เมตต๋าอนุเคราะห์จัดหาเวลาหื้อมาปบปะปี้น้องต้านผู้ฟัง แล้วก็เมินล้ำได้มา ทุกคืนวันพุธ ตั้งแต่เวลา 4 ทุ่มถึง 5 ทุ่ม แล้วก็ทุกวันเสาร์ 4 โมงถึง 6 โมงแมลง แล้วก็วันอาทิตย์ วันอาทิตย์มีสองเวลา บ่ายโมงถึงบ่าย 3 แล้วก็ 5 โมงถึง 6 โมง ว่าเมื่ออาทิตย์ ดูเหมือนเสาร์อาทิตย์ตี้ผ่านมานี่บ่ได้มาปบปะปี้น้องต้านผู้ฟังสักกำ เนื่องจากว่าได้ไปจ้วยหาผู้ใหญ่ เปิ้นมาจากกรุงเทพฯ ทำพิธีศาลเจ้าตี้พระภูมิ บ้านเปิ้น ก็เลยบ่ได้มาปบปะปี้น้องต้านผู้ฟังสักกำเลย เมื่อเสาร์อาทิตย์ตี้ผ่านมา ก็จะนำเอาสาระมาเล่าอู้สู่กั๋นฟังเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นรายก๋านตี้จาวบ้าน จาวบ้านขะโยมเก่า จ๋ำเอากำอู้ของครูบาอาจ๋ารย์พ่อง จากประสบก๋ารณ์ของตั๋วเก่าพ่อง มาเล่ามาอู้สู่กั๋นฟัง ก็อย่างว่านั่นแหละ ปี้น้องต้านผู้ฟัง เหมือนครูบาอาจ๋ารย์เปิ้นว่า นานาจิตตัง คนฟังมันมีหลายระดับ ถ้าเปิ้นตี้เปิ้นเป๋นผู้ฮู้ ระดับผู้ใหญ่ ปิ้นฟังมันไร้สาระ เพราะมันเป๋นรายก๋านตี้จาวบ้านมาอู้ เฮาบ่ได้เป๋นสมมุติสงฆ์นะ เฮาบ่ได้เป๋นสมมุติสงฆ์ เป๋นฆราวาส ก็นำเอาธรรมะนอกธรรมาสน์ ตี้ฮู้ตี้จ๋ำ ตี้เฮาทำ ปี้น้องต้านผู้ฟัง ป้อหลวงนี่จะอู้ในสิ่งตี้เฮาปฏิบัติ สิ่งตี้เฮาปฏิบัติบ่ได้เฮาบ่อู้ แล้วบ่มีจุ บ่มีโกหก บ่มีป้อนปิ้น บ่มีหลอกลวง ก็เป๋นรายก๋านตี้ ถ้าเฮาอู้เถิงปี้น้องต้านผู้ฟัง บางต้านก็บ่ชอบ บางต้านก็ชอบ เออ เป๋นใผมาอู้ ก็ตึงบอกไปหลายเตื้อว่าวิทยุของเฮาแต่ละเครื่องตี้ต้านฟังอยู่นะ มันไหลได้หลายสถานี อย่างบางทีป้อหลวงก็เปิดฟังน่ะ โอ้ บางทีบางครั้งบางเตื้อ โอ้ เฮาบ่อยากฟังอะ หมอนี่มันอู้หยังฮู้ไร้สาระ หรือบางอันก็เปิดเพลงอะหยังบ่ฮู้ เฮาบ่ชอบ เฮาก็ไหลไปตางอื่น เพราะวิทยุมันมีหลายสถานี วิทยุแต่ละเครื่อง ชอบอันใดก็ไหลไปฟังอันนั้น ศรัทธาจาวพุทธเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง เป๋นคนตี้จิตใจ๋งาม หน้าต๋าสดใส ไปตี้ไหนก็ยิ้มแย้มแจ่มใส เป๋นตี้นิยมชมชอบ เป๋นตี้ชื่นชมของคนตี้มาแอ่วในบ้านในเมืองเฮา เปิ้นมาแล้วเปิ้นก็ใค่มาแถม อย่างแถวๆ ตังบ้านป้อหลวงนี่ สมัยก่อนมันมีก้าคนบ้านเฮาหรอก ปัจจุบันนี่ โอ้ ฝรั่ง บางประเทศนี่ มานี่แสนกว่าบาทนะ ปี้น้องต้านผู้ฟัง เรื่องสตางค์นะ กลับก็แสนกว่าบาทนะ บางผู้บางต้านมาแล้วก็กลับไปก็เดี๋ยวปาหมู่มาแถม เปิ้นติดใจ๋วัฒนธรรมประเพณี ติดใจ๋คนในบ้านเฮาเมืองเฮาอะ ปี้น้องต้านผู้ฟัง มันมีจิตใจ๋งามอย่างอี้ เฮาก็จะมีธรรมะเนี่ยมาฝาก อาจจะต้องหันหน้ามาจ้วยกั๋นละ ปี้น้องต้านผู้ฟัง ลดละเลิก และพัฒนาตนเอง ลดละเลิกอะหยังอะ ลดละเลิกความมักง่าย ลดละเลิกความหันแก่ตั๋ว ความหันแก่ได้ ลดละเลิกในสิ่งตี้ไปมอมเมาจุหลอกลวงคนอื่น เปื้อลาภสักการะ เฮาจะต้องมาจ้วยกั๋น ร่วมมือกั๋น จ้วยกั๋นสร้างจิตสำนึก สร้างจิตสำนึกหื้อใผ หื้อกับตั๋วเอง เอ๊ะ ตั๋วเองดีหรือยังอะ วันนี้ตั๋วเองได้ทำหยังไปพ่อง นะ เนี่ย ปี้น้องต้านผู้ฟัง นี่ก็เอามาฝากมาอู้ฟัง เฮาต้องสร้างจิตสำนึกหื้อกับตั๋วเก่า หื้อกับตนเอง เป๋นประก๋านแรก เวลาจะว่าหื้อใผ เวลาจะผ่อใผเนี่ย หื้อผ่อตั๋วเก่าก่อน คนเฮาตังหลายเป๋นส่วนนัก ปี้น้องต้านผู้ฟัง ชอบแสวงหาดิ้นรนแบบทางลัด เป๋นต้นว่าลาภลอย ป๋นลาภตี้ได้มาง่ายๆ บ่ต้องออกแฮง บ่ต้องพึ่งพาตนเอง พึ่งพาคนอื่น ด้วยปากของตั๋วเก่า ปากของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าจะหื้อร่ำหื้อรวยก็อยู่ตี้ปาก จะหื้อมีศัตรู๋เต๋มบ้านเต๋มเมืองก็อยู่ตี้ปาก จะอยู่ม่วนกิ๋นลำอยู่ดีมีสุขก็อยู่ตี้ปากของเฮา จะค้าจะขาย ทุกอย่างอะขึ้นอยู่ตี้ปากหมด เพราะฉะนั้นปี้น้องต้านผู้ฟัง เฮาจะต้องพัฒนาตนเก่า สร้างจิตสำนึกหื้อกับตนเอง นำเอาน้ำธรรมคำสั่งสอนในตางพุทธศาสนา ศาสนาพุทธของเฮาสอนหื้อคนมีน้ำใจ๋ สอนหื้อคนเฮามีเมตตากรุณา จ้วยเหลือกั๋นนะ บ่ใจ้ไปว่าหื้อคนนั้นไปว่าหื้อคนนี้ บ่ซวมง่อนตั๋วเก่า จุดเด่นของจาวพุทธเฮาเนี่ย ปี้น้องต้านผู้ฟัง ได้แก่ปัญญา และความกรุณา ความฮักความเมตต๋าตี้ไร้ขอบเขต ต่อเปื้อนมนุษย์ มีความพร้อมตี้จะจ้วยเหลือคนอื่น หื้อดำรงอยู่ในสังคมได้ และต้องบ่ทำหื้อตนเองเดือดร้อน ภูมิปัญญาแบบจาวพุทธของเฮาคืออาศัยประสบก๋ารณ์ ก๋านสัมผัสกับก๋านทำด้วยตนเอง ด้วยสติปัญญาตี้ปราศจากอคติ ตั้งตนอยู่ในศีลธรรม บ่ใจ้อู้บ่ดายนะ ต้องปฏิบัติตวย อู้หาศีลธรรม ศีลธรรม ศีลธรรม แล้วตนเองบ่นำปฏิบัติ ความผาสุกก็บ่เกิดขึ้น แต่ถ้าเฮาปฏิบัติได้อะ ปี้น้องต้านผู้ฟัง เฮาเฉยอะ ความสุขก็จะเกิดขึ้นกับตั๋วของเฮาเอง เหมือนกับบอกตะเกียะ เอ๊ะ วิทยุมันมีหลายสถานี หมอนี่มันอู้บ่เข้าท่า ไหลไปฟังตางอื่นเหีย นะ ก็ป่อยมันอู้หั้น เอาบ่ต้องฟัง เพราะมันอู้บ่เข้าท่า ถ้าเฮาไปซีเรียส ไปจุกจุกจุกจิกจิก ซึ่งมันก็บ่ใจ้เรื่องหยังของเฮา ทำหื้อมีความกังวล พระพุทธศาสนาเป๋นตี้พึ่งทางด้านจิตใจ๋ของจาวพุทธตังหลาย พระพุทธศาสนาเป๋นศูนย์รวมจิตใจ๋ ทำหื้อคนเฮามีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นบ่อเกิดแห่งวัฒนธรรม อารยธรรม และกฎเกณฑ์ ในสังคมชุมชนหมู่บ้าน และก่อหื้อเกิดขนบธรรมเนียมประเพณีจารีตฮีตฮอยวัฒนธรรม เอามาอู้ฟัง ปี้น้องต้านผู้ฟัง บ่ใจ้สอนเน่อ มันเป๋นใผมันดีมอกใดมาสอนเปิ้นเนี่ย เอามาอู้ฟัง เต้าตี้ยินได้ฟังมา อันนี้เป๋นเรื่องจากประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง เอามาอู้ฟัง จากประสบก๋ารณ์ตั้งแต่เกิดมาจ๋นเถิงปัจจุบันนี้ อันไหนดี อันไหนบ่ดี ถ้าอันไหนบ่ดีเฮาพยายามหลีก อันไหนดีเฮาเข้าหา เหมือนกับว่าตี้ไหนเปิ้นหื้อเกียรติเฮา เปิ้นชอบเฮา เปิ้นฮักเฮาก็ไป ตี้ไหนเปิ้นรังเกียจเฮาก็บ่ไป ก็บ่ไป ประก๋านสำคัญนะ ปี้น้องต้านผู้ฟังเอย ต้องทำต๋ามหน้าตี้ของเฮา เฮามีหน้าตี้อะหยังอะ ก็ทำหน้าตี้อันนั้นหื้อดีตี้สุด บ่ต้องไปสนใจ๋อันอื่น ซึ่งมันบ่ใจ้เรื่องหยังเฮา แล้วบ่ใจ้หน้าตี้ของเฮา เหมือนกับกำบ่าเก่าว่า คนใดปากเจ็บละอ่อนบ่หุม ฝูงคนตังหลายบ่จุม เพราะเขาจังกำอู้ นอกจากปากเจ็บแล้วเหน็บแนมคนอื่นเนี่ย ถ้าเปิ้นมาว่าหื้อเฮา เฮาก็บ่ชอบ เฮาไปว่าหื้อเปิ้น เปิ้นก็บ่ชอบอย่างเฮานั่นนะ เพราะฉะนั้นเรื่องอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง กำอู้ของคนเฮาเนี่ย มันจะทำหื้อดีก็ดี มันอาจจะทำหื้อบ่ดีก็เพราะกำอู้ของเฮา อู้หื้อเปิ้นฮักยากนักจักหวัง ถ้าจะหื้อเปิ้นจัง อู้ไปกำเดียวเปิ้นก็จังละ มันหมายเถิงทุกอย่างอยู่ตี้ปาก ปี้น้องต้านผู้ฟัง กำโบราณแหมกำนึ่งตี้เปิ้นว่า ไม้ต้นเดียวบ่เป๋นก๋อ ป๋อต้นเดียวบ่เป๋นเหล้า อะหยังก็จ้าง ปี้น้องต้านผู้ฟัง เฮาบ่สามารถตี้อยู่คนเดียวเฮาได้ เฮาอยู่คนเดียวบ่ได้ เฮาจะต้องมีพรรคมีพวก มีเปื้อนมีฝูง ถ้าเฮาเป๋นฆราวาสก็ต้องมีครอบครัว มีลูกมีเต้า มีลูกมีหลาน ถ้าเฮาเป๋นตุ๊เจ้า วัดนั้นก็จะต้องมีพระน้อยขะโยมแหละ มีศรัทธาตายกตายิกาอุปัฏฐากพระธรรม ไม่ไปอยู่คนเดียวได้ไง มีหลายคนนะ ปี้น้องต้านผู้ฟัง ตี้ได้ปบได้ปะเปิ้นอู้ฟัง เปิ้นว่า เอ้า สมัยนี้พระอรหันต์เพิ่งมาเกิดบ่ได้ พระพุทธเจ้าลงมาเกิดบ่ได้เตื้อ เพราะสังคมมันวุ่นวายเหลือเกิน คนฮู้มันนัก ใผตึงฟังใผ ทิฐิของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีทุกคน ปัญหาตี้มันเกิดขึ้นในสังคมปัจจุบันตี้เฮาได้ยินข่าวติดต๋ามข่าวกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะทิฐิของคนเฮานะมันนักเหลือเกิน มันเถิงมีก๋านทำร้ายร่างก๋าย เยียะหื้อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง บ่เว้นสักวัน จ๋นพ่อบ่อยากดูข่าว เนี่ย ถ้าเฮาก้ายเฮาบ่ดู ถ้าเฮาฟังมันบ่เข้าท่าเฮาก็บ่ดู อย่างวันนี้ดูข่าว ก็มีก๋านฆ่ากั๋นต๋าย ผัวฆ่าเมีย ลูกฆ่าป้อฆ่าแม่ มีหั้นหมดอะ ก็เลยบ่ล่ำดู พอดูแล้วทำเฮาบ่ม่วนใจ๋ สลดใจ๋ ฟังแล้วบ่ม่วน บีบแตรใส่กั๋นก็บ่ได้ ผ่อหน้ากั๋นก็บ่ได้นะ คนบ่าเดี่ยว เอาทิฐิมานำหน้า นะ บ่แก้ไขในสิ่งตี้มันแย่ เลยมีเหตุสะปะ ปี้น้องต้านผู้ฟัง เฮาจะว่าขาดศีลขาดธรรม บ่ฮู้จักศีลจักธรรม ก็บ่น่าจะใจ้ ปี้น้องศรัทธาจาวพุทธของเฮาตังหลายเนี่ย พุทธบริษัท ศรัทธาสันนิบาตตานเข้า พุทธของเฮาเนี่ยมันบ่ได้มีลิขสิทธิ์ บ่เหมือนศาสนาอื่น ศาสนาอื่นนี่เฮาไปว่าหื้อเปิ้นตึงบ่ได้ ไปแตะเปิ้นน้อยตึงบ่ได้ ของเฮานี่เสรี เพราะฉะนั้น บ่าเดี่ยวนี้เฮาอายุเต้าใดกั๋นละ เฮาต้องฮักษาความดีอันเนี้ยไว้ สั่งสอนลูกเต้าเหล่าหลาน บ่หื้ออะหยังตังหลายตังหลายเนี่ยแป๋ไป ปี้น้องต้านผู้ฟัง จะไปหื้อมันเปลี่ยนมันแป๋ วัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟัง หื้อสอบถามต้านผู้ฮู้ ป้อน้อยป้อหนาน บ่ใจ้เยียะไปเลย จะเยียะจาใดหื้อมันถูกต้อง จะเยียะจาใดหื้อมันเหมาะสม บ่ใจ้แม่ไปเลย มันจะทำหื้อละอ่อนตังหลายเนี่ยไขว้เข ปี้น้องต้านผู้ฟัง ว่า เอ๊ะ พิธีอันนั้นเปิ้นทำอย่างใด พิธีอันนี้เปิ้นทำอย่างอั้น แต่บ้านติดกั๋นแต๊ๆ หมู่บ้าน บ้านนี้ทำอย่าง บ้านตางใต้ทำอย่าง บ่เหมือนกั๋น เวลาจะกิ๋นจะตานเหมือนกั๋น ปี้น้องต้านผู้ฟัง หื้อหาป้ออาจ๋ารย์ อาจ๋ารย์วัด หื้อหาสมภารเจ้าวัด ในยุคปัจจุบันเนี่ย หนังสือต๋ำฮา มื้อจั๋นทร์วันดีน่ะ มันมีนัก หลายๆ ฉบับ มันจั้งบ่ตรงกั๋นนะ บ่ตรงกั๋น ตี้มันจะตรงกั๋นก็คือวันเสียวันดีนั่นน่ะ เพราะมันเป๋นกำกระด้างเนี่ย เกี๋ยงห้าเก๊าจะติดกับจั๋นทร์เนี่ย ยี่หกสิบเสียกำเดียวมันกระด้างอยู่หั้น แต่อันอื่นๆ เนี่ย มันไปแหม่ไปแป๋ไปหมด ละศรัทธามันนัก ความฮู้ของคนเฮามันก็นัก บางผู้บางต้านไปหาวันคนเดียว ไปนิมนต์ตุ๊เจ้า บ่ได้โขดหื้อตุ๊เจ้า บ่ไปถามปู่จ๋ารย์ บ่ถาม กึ๊ดคนเดียวเยียะคนเดียว เนี่ย ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย มันเหมือนแต่ก่อน เพราะฉะนั้นอะหยังหลายๆ อย่างเนี่ย เฮาจะต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ สืบลูกสืบหลาน อย่าไปเยียะไปเลย บางสิ่งบางอย่างเนี่ยมันเป๋นเส้นผมบังภูเขา ถ้าเฮาทำบ่ถูกต้องมันก็บ่ดี ปี้น้องต้านผู้ฟัง วุ่นวะวุ่นวายตึงวันเนี่ย เพราะอะหยังหลายๆ อย่างตี้เฮาทำไปบ่ถูกต้อง ก็มีนัก มันเลยเป๋นปัญหา มันมีค่าวกำเมืองกำนึ่ง เปิ้นว่า 2568 มาเถิงแถมแล้ว ป้อน้อยป้อหนาน ลูกหลาน ปู่ป้าลุงอาวอา จักกึ๊ดก๋านหยัง หื้อใจ๊ปัญญาแหลม แซมปัญญาเลี่ยม เป๋นความเตรียมกล่าวไว้ จักทำหยังระวังแยงไซ้ อย่านับได้ทำเอา ของเป๋นโต้ษตุ๊กข์ นั่งลุกปาเหงา อย่าหลงมัวเมา อย่าเอามาใก้ เจื้อธรรมะกำสอน บ่หลอนโศกไหม้ มีศรีวิไลไขว้คบ ความสุขสู่ใจ๋จะไหลมาพบ ลองเจื้อด้วยโตยความ สิ่งไหนใค่ฮู้ ก้อยอู้ผู้ถาม สิ่งไหนใค่งาม ก้อยหามาย้อง บ่หื้อเสียที หลาย บ่ฮ่อนฮอดใน บ่ตุ๊กข์โศกไหม้เมาบิน หมั่นมุมานะ บ่ละทำกิ๋น ปลูกฝังบนดิน ทำมาหากิ๋นเลี้ยงไส้ อันนี้เป๋นกำคนเก่าเปิ้นว่า ในยุคปัจจุบันกับแต่ก่อนมันต่างกั๋น ปี้น้องต้านผู้ฟัง ต่างกั๋นนักขนาดนั้น เป๋นต้นว่าก๋านครองชีพ ครองตนเองเนี่ย เวลาเฮาจะกิ๋นจะใจ๊ บางทีเฮาจะฝาก เออ ซื้อผักกาดมาสัก 5 บาทเนี่ย เปิ้นจะไปขายจาใดเนี่ย เพราะฉะนั้นเฮาต้องมีความขยันหมั่นเพียร ตี้บ้านเฮามีนัก มันกว้างขวาง เฮาก็ปลูกผักปลูกไม้ไปตวยอะ ถ้าเอาไปจ่ายกิ๋นเนี่ย กู้มื้อกู้คาบ ปี้น้องต้านผู้ฟัง หาสตางค์มาเต้าใดมันเถิงบ่ปอ เพราะในยุคปัจจุบันเนี่ยรายจ่ายมันสูง ทุกอย่าง เหมือนบ่กี่วันตี้ผ่านมาเนี่ย จะใจ๊อะหยังจ๋ำบ่ได้ ใจ๊หื้อเขาไปซื้อน้ำมันลอนสัน มาซื้อลอนสันมาหื้อสักกระป๋อง เฮาก็นึกว่าสัก 15 30 นี่ โอ้ 70 บาท เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องมีความขยันหมั่นเพียร อันใดตี้ปลูกฝังได้ก็ปลูกฝังกิ๋นกั๋นไป ถ้ามันเหลือก็แบ่งเจือจานคนต๋ามใก้ต๋ามเฮง เรื่องในโลกโลกีย์มากมีเกินนับ กลับก็กิ้งวิงวอน สิ่งจริงแน่แท้ คือแง่กำสอนแห่งองค์บวร ใผผู้ใดได้ถือก็คือผู้งด บ่สร้างตางสาม สิ่งใดใค่ฮู้ สอดอู้ฟู่ถาม บาปบุญกรรมมีแต๊ โผดแผ่รังสี ผู้ทำความดี มากมีรายได้ ผู้อยู่คู่กรรม กรรมย่ำยี หื้อฮ้อนหื้อไหม้ เป๋นโรคภัยสะปะ นี่ ปี้น้องต้านผู้ฟัง บาปบุญคุณโต้ษเนี่ยมันมีนะ ปี้น้องต้านผู้ฟัง มันมี ในขณะตี้เก๋ณฑ์จะต๋าวาสนาเฮาดีเนี่ย อุ้ย มันตึงดีหมด ในขณะใดตี้เก๋ณฑ์จะต๋าเฮาลง ปี้น้องต้านผู้ฟัง กำว่าบาปบุญคุณโต้ษเนี่ย มันจะมาหา หื้อระวังไว้ หื้อระวังไว้ มันเป๋นเส้นผมบังภูเขา อะหยังก็จ้าง มันเกิดขึ้นกับตั๋วเฮาหมดอะ ปี้น้องต้านฟัง บ่ต้องไปโต้ษอันนั้นไปโต้ษอันนี้ เกิดขึ้นกับตั๋วเฮาเอง อันนี้ก็เอามาฝาก หื้อปี้น้องต้านผู้ฟังได้พิจารณา อย่าเพลินถือว่าเงินเป๋นใหญ่ จิตใจ๋จงเหนือสิ่งอื่นใด ใจ๋ของเฮาเนี่ยมันล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋ คนเฮาทุกคน ปี้น้องต้านผู้ฟัง เวียนวน เพราะผลของกรรม กรรมมันเกิดจากหยัง ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่ามันเกิดจากก๋านกระทำ บางผู้บางต้านไปหลงกึ๊ดผิด โอ้ เปิ้นทำพิธีแก้กรรมว่ะ ไปร่วมพิธีกับเปิ้น บางผู้บางต้านเสี้ยงสตางค์น่ะ ปี้น้องต้าน เป๋นเต้าใดเต้าดี ไปแก้กรรม ถ้าใผจะไปแก้ได้ ก็ลองใจ๊สติปัญญาเฮากึ๊ดผ่อ กรรมมันเกิดจากก๋านกระทำของเฮา ใผมาแก้หื้อได้ ใผแก้บ่ได้ ถ้าใผติดต๋ามข่าวตึงฮู้ เปิ้นจะมาแก้กรรมหื้อ ต้องเสียก้าครูเป๋นแสนเป๋นหมื่นเป๋นล้าน แก้บ่ได้ ปี้น้องต้านฟัง บาปบุญคุณและโต้ษเนี่ยเกิดขึ้นจากตั๋วเฮานั่น เหมือนเงาติดต๋ามตั๋วเฮา ใผทำอย่างใดได้อย่างนั้น เกิดเป๋นคนต้องกลหื้อทั่ว ปากอย่าล้น ก้นอย่ารั่ว ชั่วบ่เอา เมาบ่หมี หื้อเป๋นคนดีของป้อของแม่ หื้อเป๋นคนดีของญาติกา ปี้น้อง หื้อเป๋นคนดีแก่คนฟังตังหลาย หื้อเป๋นคนดีแก่ปี้น้องศรัทธาสันนิบาตตานเข้า อะหยังก็จ้างตี้เปิ้นมาตานหื้อเฮาเนี่ย มันเหมือนกับเอาถ่าน ถ่านไฟเนี่ยมาวางขาเฮา ถ้าเฮาทำดีมันก็ดีไป ถ้าเฮาทำบ่ดีมันก็ไหม้ขาเฮา และมันบ่มีเว้น บาปบุญคุณและโต้ษ เฮาว่าหื้อเปิ้น ถ้าบ่เมินก็มีคนมาว่าหื้อเฮา เหมือนกำโบราณตี้เปิ้นว่า ถ้าเฮาไปโกงเปิ้น กำเดียวเปิ้นก็มาโกงเฮา เฮาว่าหื้อเปิ้น เปิ้นก็จะมาว่าเฮา เฮาวัดหัวเขา กำเดียวเขาก็มาวัดหัวเฮา เฮาจะหลีกป๊นสามสี่กรรมนี้ได้อย่างใด ก็คือต้องพัฒนาตนเอง หื้ออยู่ในกรอบของศีลธรรม บางทีเฮาอู้เป๋นศีลเป๋นธรรมเป๋นหยังอะ แล้วตั๋วบ่ปฏิบัติตนอยู่ในศีลในธรรม ไปว่าหื้อคนอื่นเนี่ย อันนั้นก็ผิดข้อศีลธรรมละ ดอยหรือว่าภูเขาย่อมบ่สะเทือนเพราะแรงลม คนตี้เปิ้นมีจิตใจ๋สูงเนี่ย ปี้น้องต้านผู้ฟังนะ เปิ้นมีจิตใจ๋สูง ย่อมบ่ไหวหวั่น เพราะกำนินทา หรือว่ากำสรรเสริญ คือคนมีประสบก๋ารณ์ ใผจะว่าจะใดบ่สนใจ๋หรอก เปิ้นก็ทำไปต๋ามหน้าตี้ของเปิ้น คนเฮาถ้าฮู้จักตั๋วเก่า ปี้น้องต้านผู้ฟัง อยู่ดีมีสุข อยู่ดีมีสุข ก๋านบ่ใก้คนพาล บ่คบคนพาล เอาไปฟังกำใต้ๆ เหนือๆ หรือเวลาเฮาฟังรายก๋านวิทยุ เฮาบ่ถูกใจ๋ เฮาก็ไหลไปเหียตางอื่น บ่ต้องไปฟังมัน จิตใจ๋เฮาก็บ่ขุ่นมัว เมื่อเฮาดูหนังโทรทัศน์เนี่ย ปี้น้องต้านผู้ฟัง ดูทีวี ละครทีวี ป้อหลวงบ่ชอบดู ขี้คร้านเขามาให้หื้อผ่อ เฮาต้องก๋านจะพักผ่อน เวลาเฮาดูละครอย่างเฮาต้องก๋านเปิดต๋า เปิดหู เปิดใจ๋ ต้องก๋านสบายใจ๋ ผ่อนคลายอะ โอ้ ให้เฮาผ่อแห อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง ก็จะขอนำรายก๋านจากไปก่อน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ